చీకటిని చీల్చుకు వచ్చిన వెలుగే దీపావళి. హ్యాపీ దీవాళి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు యువర్ ఛానల్. నేను మళ్ళీ శ్రీహరి. సో మన ఫస్ట్ ఆఫ్ ఆల్ మన వ్యూవర్స్ అందరికీ కూడా హ్యాపీ దీవాలి. సో ఈరోజు మనం కాకినాడలో కొంచెం అందరి నోట పలికే మాట, ఎక్కువగా వినిపించే మాట హంగ్రీ బర్డ్స్. సో ఈ హంగ్రీ బర్డ్స్ రెస్టారెంట్ కోసం మనం తెలుసుకుందాం. సో గైస్, ఈ వీడియో మొత్తం చివరి వరకు చూడండి. ఇది కూడా పార్ట్ 1 లో పార్ట్ 2 కూడా ఉంది. లంచ్ అయిపోతుంది చెప్పి చిన్న షార్ట్ ఎట్లా పెట్టా. సో గాయస్, ఈ రెస్టారెంట్ స్టార్ట్ చేసి కొన్ని సంవత్సరాలు అయింది, కానీ ఇప్పటికి కూడా ఏమాత్రం ఫ్లోటింగ్ తగ్గలేదు. ఎందుకంటే వీళ్ళ క్వాంటిటీలో కూడా ఏమాత్రం కాంప్రమైజ్ కారు. ఫుడ్ ఎలా ఉందండి? సూపర్ అండి. నాకు ఇక్కడ కీమా బిర్యానీ నా ఫేవరెట్ అండి. ఇంకా బిర్యానీస్ లో కాకినాడలోకి వెళ్ళి నాకు చాలా ఫేవరెట్ ఏంటంటే కీమా బిర్యానీ. ఇంకా ఈచ్ అండ్ ఎవ్రీ వన్ కూడా చాలా టేస్టీ ఫుడ్ అండ్ క్వాలిటీ విషయంలో కానీ అన్ని విషయంలో కూడా మాకు మెయింటెనెన్స్ విషయంలో కానీ చాలా బాగుంటుంది. అంటే మీకు ఎవరు చెప్పారు ఇక్కడ ఎలా ఉంది? నాకు చాలా సంవత్సరాల నుంచి తెలుసు. అంటే మీరు రావడం ఎన్నిసారి? చాలా సార్లు వచ్చామండి. ఇంకా అంటే ఎన్నోసారి అంటే కౌంట్ చేయలేం. రాలేకపోయినప్పుడు కూడా ఇక్కడ నుంచి పార్సల్ తీసుకెళ్తాము. నాకైతే ఇక్కడ ఉన్న ఫుడ్ లో కీమా బిర్యానీ అన్ని బాగుంటాయి. నా ఫేవరెట్ ఫుడ్ కీమా బిర్యానీ. సో కాకినాడలో అంటే బెస్ట్ ఫుడ్ ఎక్కడ అంటే అండి. నా పేరు సూర్య. మాది కాకినాడే. యాక్చువల్లీ ఏంటంటే మేము ఇక్కడ ఫుడ్ చాలా ఇష్టపడతాం. చాలా బాగుంటది. బెస్ట్ ఇన్ కాకినాడ అని మా అభిప్రాయం. మేము కాకినాడలో ఈ మధ్య కూడా చాలా రెస్టారెంట్లు వస్తున్నాయి. ఏది రెస్టారెంట్ వచ్చినా కొత్తగా ట్రై చేస్తూ ఉంటాం. మేము కానీ, మా హస్బెండ్ కానీ, అండ్ మా ఫ్రెండ్స్ కానీ. సో అలా ట్రై చేసినప్పుడు నాకు ఫుడ్ అయితే చాలా బాగుంటది. ఇంకా సర్వీస్ అనేది కూడా చాలా బాగుంటుంది. స్టాఫ్ బాగా రెస్పాండ్ అవుతారు. ఏంటంటే యాంగ్రీ బర్డ్స్ అంటే మా ఫేవరెట్ రెస్టారెంట్ అయిపోయింది అనమాట. మాకు కానీ, మా పాప, మా పిల్లలకి, ఫ్యామిలీ అందరికి కూడా ఫుడ్ కూడా చాలా బాగుంటది ఇక్కడ. నాకు సర్వీస్ చాలా నచ్చుతుంది. ఎందుకంటే మనం ఏదైనా రెస్టారెంట్ కి వెళ్ళినప్పుడు అక్కడ ఆర్డర్ తీసుకోవడానికి గంటపడుతుంది, అక్కడ రావడానికి గంటపడుతుంది. కానీ ఇక్కడ అలా ఏముంటది. మనం వచ్చిన వెంటనే రెస్పాండ్ అవుతారు, త్వరగా చక్కగా నవ్వుతూ పలకరిస్తారు. మేము సర్వీస్ కూడా బాగుండాలి. సో ఏంటంటే నాకు చాలా ఇష్టం. మై ఫేవరెట్ రెస్టారెంట్. చూసారుగా, ఈ హాల్ కెపాసిటీ వచ్చి 100 మెంబర్స్ వరకు సరిపోతుంది. ఇక్కడ కిట్టి పార్టీ అండ్ బర్త్డే పార్టీ అన్ని కూడా జరుపుకుంటారు. ఒక్కొక్క పార్టీ విధానంగా ఒక్కొక్క డెకరేషన్ చేస్తారు. సో ఈ మల్టిపుల్ రెస్టారెంట్ అన్నది ఫస్ట్ ఫ్లోర్ అండ్ సెకండ్ ఫ్లోర్ అండ్ ఫంక్షన్ హాల్స్ ఉన్నాయి. నెక్స్ట్ కొత్తగా రీసెంట్ గా ఒక మల్టిపుల్ రెస్టారెంట్ స్టార్ట్ చేస్తున్నారు. సో ఫ్రెండ్స్, వీడియో నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.